이번 브리핑은 국내외 현황 발생에 대한 정보를 신속 검역 단계에서 해외 유입 신종 코로나 바이러스 확진 환자가 발생하여 이에 대해서 말씀을 드리도록 하겠습니다. 본부장께서 지금 컨트롤타워 수장으로서 좀 몸 상태는 좀 어떠신지, 어떤 스케줄로 움직이고 계시는지, 그리고 내부 구성원들은 체력적으로 좀 이렇게 버텨 나갈 수 있는지 좀 여쭙고요. 저희 그 방역 대책 본부의 직원들이 업무의 부담이 크긴 하지만 잘 견디고 잘 진행하고 있다. 그 정도 답변 드리겠습니다. 저희가 한 달 정도 역학조사와 환자의 발생 양상을 보면서 이제 가장 좀 곤욕스러웠던 거는 감염력이 굉장히 높고 전파 속도가 너무나 빠르다는 겁니다. 또 대구 경북 지역의 의료인들도 이러한 대규모 유행 차단과 또 환자들의 적절한 그 적정 치료를 위해서 혼신의 힘을 모아 코로나19 대응에 진정한 영웅이라고 생각을 합니다. 국민들께서도 이런 그 의료인들에게 존경과 응원을 보내주시기를 당부를 드립니다. 얼마 전 월스트리트 저널이 정은경 본부장의 리더십을 높게 평가하는 보도를 해서 화제가 됐습니다. 그 기사를 본 소감과 현재 우리나라의 방역 사령탑을 맡고 있기에 평소에 깊이 새기고 있는 방역 철학이 있다면 무엇인지 질문했습니다. 어려운 질문인데요. 현재 그 코로나19를 대응하고 있는 거는 저희 방역 대책 본부만의 일이 절대 아니라고 생각합니다. 그래서 이런 민간의 협력 또는 사회적인 연대를 통해서 코로나19를 대응하고 있다라고 판단하고 있고 많은 그런 그 관계자들께 항상 감사하다는 말씀을 드립니다. 저희 질병관리본부는 항상 그런 과학적인 그런 근거와 그런 전문성과 또 그런 엄밀한 거를 기반으로 항상 근거 기반의 감염병 관리를 하는 게 저희 그 기관의 철학이고 또 존재 이유라고 생각을 하고 있습니다. 또 많은 지인들이 저한테 문자를 보내줍니다. 어제 강남역에 갔더니 사람들이 너무 많아서 걱정이다 라는 그런 걱정 문자도 보내주고 계십니다. 지금도 2,300여 명의 격리 치료를 받고 계십니다. 또한 오늘도 의료 현장에서 마스크 자국이 얼굴에 선명하게 환자를 돌보는 그런 의료진들의 얼굴을 떠올려 주시기를 부탁을 드립니다. 내일이 코로나19가 국내에서 발견된 지 100일째가 됩니다. 이에 대한 한 줄 평가를 부탁한다는 질문입니다. 네, 어려운 질문인 것 같습니다. 한 줄로 평가를 하라고 하면은 국민들과 의료진들께 깊이 감사드립니다. 하지만 코로나19는 아직 현재 진행형입니다. 이렇게 말씀드리고 싶습니다.